목욕 시키고 나면 마사지 시켜줘요? 아니요, 아니요. 그런 거 몰라요. 뭐예요, 그거? 너무 세게 만지르면 안 되고. 맞아, 맞아. 살이 약간 미릴 정도로. 마사지까지. 진짜 전문가예요. 그다음에 발도. 우리 승우는 발 주르는 거 되게 좋아요. 진짜? 나 이런 게 한 적이 한 번도 없어, 다리를. 여기도 마찬가지. 오케이. 잠깐만 기다려. 뭐 뒤집기는 이제 뭐. 됐어, 됐어. 어휴, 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 어휴. 어휴, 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 어휴. 역시 멋있다. 안 돼. 안 돼, 오케. 안 돼, 오케. 싸라이, 싸라이. 이렇게. 둘 다 크다. 됐다. 됐다. 화이팅. 이제 다 됐어. 졸려, 졸려. 물놀이 이후에 졸리지. 허리 아파. 옷 입어, 옷 입어. 옷 입어, 옷 입어. 너무 졸리구나. 뭔가 제니. 관심을 보이네. 관심이 보이네. 얘는 뭔데 이렇게 울고 있지? 왜, 왜, 왜 제니 너무 관심. 괴롭히면 안 돼, 제니. 제니 옷 입으면 울어. 싫어해요, 옷 입으면. 근데 애들 다 똑같은 거 같아. 그런가? 그래서 항상 파장 아니라고 말하고 있어. 미안해, 미안해. 에이씨. 다 했어. 다 했네. 다 했어. 아이씨. 쟤는 안 웃는데. 에이씨. 다 했어, 다 했어. 송우야. 딱 됐어. 오늘은 안 울어네, 쟤. 시작이 됐습니다. 또 한 달 0이라고. 목욕하거나 수영하면 아기 음료수를 주거든. 아, 그렇구나. 일단 만들어볼게. 응. 일단 만들어볼게. 응. 진짜 까다. 쭉쭉 가져올게. 오지 말고. 아, 그랬어, 그랬어. 아이씨. 오. 오지 말고. 아이씨. 짜잔. 짜잔. 쟤는 엄청 잘 뒤집는다. 쟤는 엄청 잘 뒤집는다. 오. 뱀이기도 하고. 아이고, 저거. 아이고, 저거. 아이고, 아이고, 아이고. 아이고, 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 아이고. 우와, 하네. 나오겠다, 나오겠어. 사겠다, 이제. 엄마가 주스 만들러 갔어, 쟤. 어, 그랬어. 엄마가 주스 만들어 올 거야. 엄마 왔다. 상여일부터. 아, 애기 자요? 애기 자요. 내가 대신 먹어야겠다. 무릎, 무릎 잘하겠네, 진짜. 둘이서 잊지 못할 추억을 만들었네요. 진짜 잊지 못할 것 같아요, 나도.